దేవుని యొక్క కనికరం లేకపోతే మనము ఎంతగానో కోల్పోయేటువంటి వారిగా ఉంటాం, ఎంతగానో నష్టపోయేటువంటి వారిగా ఉంటాం. ఆయన ప్రేమ చూపించే దేవుడు, కనికరాన్ని చూపించేటువంటి దేవుడు. ఎందుకంటే మన ఎంతో జాలితో చూస్తూ ఉన్నాడు, ఎంతో ప్రేమను, ఎంత కనికరము, ఎంత ఆహ్వానించేటువంటి దేవుడు. ఆ కాలంలో మనకు వచ్చినటువంటి ఇరువురు నుంచి నుంచి గత వారం, గత 9 మాసాలు మన కాబట్టి మన సంరక్షించి తన యొక్క సన్నిధానంలోకి నడిపించే విధానం బట్టి ఆయన కృతజ్ఞతలు చెల్లించవలసినటువంటి వారిగా ఉంటున్నాం. ద్వితీయోపదేశకాండము 13వ అధ్యాయం. ద్వితీయోపదేశకాండం 13వ అధ్యాయం 18వ వచనం. నీ దేవుడైన యెహోవా దృష్టికి యథార్థమైన దాన్ని చేయిస్తూ, నీ దేవుడైన యెహోవా మాట వినినప్పుడు యెహోవా తన కోపం నుండి మళ్ళుకొని నీ యందు కనికరపడి నిన్ను కరుణించి నీ పితరులతో ప్రమాణం చేసిన రీతిని నిన్ను విస్తరింప చేయనట్టు నిర్మూలన చేయవలసిన దానిలో కొంచెమైనను నీ వద్ద ఉంచుకోకూడదు. దేవుడి వాక్యమును జీవించగా ఇక్కడ పరిశుద్ధాత్ముడు మాట్లాడుతూ ఉన్నాడు. నీ దేవుడైన యెహోవా దృష్టికి యథార్థమైనటువంటి దాన్ని చేయాలి. ఏం చేయాలంటే దేవుడికి యథార్థమైనటువంటి క్రియలు మనం చేసేటువంటి వారిగా ఉండాలి. దేవుడికి ఇష్టంగా యథార్థంగా జీవిస్తూ ఉన్నామా, కష్టంగా ఆయన ఆరాధిస్తూ ఉన్నామా, ఇష్టపూర్వకంగా వచ్చామా, లేకపోతే కష్టంగా బాధతో వచ్చామా, ఆయన వెంబడించేటువంటి వారము ఎంతో ఇష్టపడి మరి ఎక్కడైనా మనం ఇంటికి వెళ్ళాలనుకుంటే భోజనానికి వెళితే కష్టంగా తింటామా, ఇష్టంగా తింటామా, పెళ్లి ఇంటికి వెళ్ళాము, అక్కడ భోజనం ఎలా తింటాం, ఇష్టపడే తింటాం, సంతోషంగా తింటాం, ఆనందంగా తింటాం. కానీ ఇక్కడ కూడా దేవుడు ఏమంటాడంటే మరి ఈ దేవుడైన యెహోవా దృష్టికి యథార్థమైన దాన్ని చేయాలి. దేవుడికి యథార్థమైనటువంటిది ఏంటంటే నీ పూర్ణ మనస్సుతో, నీ పూర్ణ బలంతో, నీ పూర్ణ వేగంతో నీ దేవుడైన యెహోవాను సేవించమన్నాడు, ఆయన ప్రేమించమన్నాడు. అదేవిధంగా నిన్ను వలె నీ పొరుగు వారిని ప్రేమించమన్నాడు. ఇది ఎంతో విలువైనటువంటి ఆజ్ఞలు. అయితే ఆ చేసినప్పుడు ఏమంటున్నాడంటే యెహోవా తన కోపాగ్ని నుండి మలుకొని నీ యందు కనికరపడి నిన్ను కరుణించి నీ పితరులతో ప్రమాణం చేసిన రీతిని నిన్ను విస్తరింపజేయనట్టు. మన పితరులైనటువంటి వారు అబ్రహాముతో, ఇస్సాకు, యాకోబులతో ప్రమాణం చేశాడు. పాలు తేనెలు ప్రవహించే దేశాల్లో ప్రవేశపెడతానని చెప్పాడు. అనేకమైనటువంటి పాఠాలు వారికి నేర్పుకుంటూ వచ్చాడు. అనేకమైనటువంటి సంభవాలు సంభవించిన వారి యొక్క జీవితాల్లో, వారి యాత్రా జీవితంలో అనేకమైనటువంటి కోల్పోయినప్పటికీ కూడా వారి మీద కనికరాన్ని చూపించాడు. ఎన్నోసార్లు దేవుని ధిక్కరించేటువంటి వారుగా ఉన్నారు. ఆహారం లేని సందర్భాల్లో, నీటి లేనిటువంటి సందర్భాల్లో వారు దేవుని ధిక్కరించారు. దైవదాసులను ధిక్కరించినటువంటి వారుగా ఉన్నారు. దేవుని చేత అభిషేకించబడినటువంటి వారి మాటను కూడా లోబడకుండా వారు వ్యతిరేకించినటువంటి సందర్భాల్లో కూడా దేవుడు వారి కనికరాన్ని చూపించాడు.
విముతలు, అసూయలు, మత్తతలు, అల్లరితో కూడిన ఆటపాటలు మొదలైనవి. వీటిని గురించి చెప్పిన ప్రకారం వాటిని చేయవారు దేవుని రాజ్యాన్ని స్వతంత్రించుకోవాలని మీతో స్పష్టంగా చెబుతున్నాను. నిజమే, ఇలాంటివి మనలో ఉన్నాయా? మరి దేవునికి వ్యతిరేకమైనటువంటి ఆయన అన్నాడు కదా, ఇక నేను ఏమి విడిచిపెట్టాలి, నాలో ఏ నిర్మూలన చేయాల్సి నిర్మూలన చేయవలసినవి కొంచెమైనా ఉన్నాయంటే ఇప్పుడు చదివినటువంటి భాగాల్లో ఉన్నటువంటి అంశాలు మనలో ఏమైనా ఉన్నట్లయితే వాటిని మనం విడిచిపెట్టవలసినటువంటి వారిగా ఉండాలి. అవి విడిచిపెట్టినట్లయితే దేవుడు మన మీద ఎంతో ప్రేమ చూపించేటువంటి దేవుడు, ఆయన కనికరాన్ని చూపించేటువంటి దేవుడు, ఆయన కృపను చూపించేటువంటి దేవుడు. ఎందుకంటే ఆయన వాత్సల్యం కూడా ఉన్నటువంటి వాడు ఆయన. ఎందుకంటే ఒక చక్కటి మాట ఉంది ద్వితీయోపదేశ కాలంలో, ఒక చక్కటి మాట ఉంది. ఎప్పుడు చూపిస్తాడంట ఆయన కనికరాన్ని, ఆయన ప్రేమంటే 7వ అధ్యాయము 9వ వచనం. ద్వితీయోపదేశ కాలము 7వ అధ్యాయము 9వ వచనం. అమ్మా కొంచెం పిల్లలు జాగ్రత్తగా చూడండి. కాబట్టి నీ దేవుడని యెహోవా తానే దేవుడనియు. అమ్మా మీరు బయటికి వెళ్ళి ఆడించుకుని పిల్లలు తీసుకెళ్ళి నో ప్రాబ్లం. ఒక్కరి వాళ్ళందరూ సఫలపడదు. దేవుని మీద ఎంత నిశ్శబ్దంగా ఉండాలి, పవిత్రంగా ఉండాలి, పరిశుద్ధంగా ఉండాలి. బయటకు వెళ్ళండి, ప్రశాంతంగా చెట్లు ఉన్నాయి, అక్కడ వరండా ఉంది, అక్కడ కూర్చొని రాకపోవచ్చు. వెనకలిగిన వారు వినండి, అవిశ్రాంతి లేదు, బలవంతం లేదు. ఇది దేవుని మాటలు. చెవి కలిగినవాడు ఆత్మతో చెప్తున్నటువంటి మాటలు వినుగానే ఉన్నాయి, మనం వినాలి. ఆయన ప్రేమించి ఆయన ఆజ్ఞ అనుసరించి నడుచుకుని వారికి తన నిబంధనలను స్థిరపరచువాడును, 1000 తరముల వరకు కృప చూపువాడును, నమ్మదగిన దేవుడనియు. ఇలాంటి వాడట 1000 తరముల వరకు కృప చూపించేటువంటి వాడు, నమ్మదగినటువంటి దేవుడు, సహాయకుడు, ఆపత్కాలంలో ఆదుకునేటువంటి దేవుడు. ఎలాంటి దేవుడు అంట, మామూలుగా ఏదో చేస్తానని అని చెప్పేసి వాగ్దానం చేసి విడిచిపెట్టేటువంటి వాడు కాదు. మాట ఇచ్చి నెరవేర్చకుండా దాటేసేటువంటి దేవుడు కాదు ఆయన. నమ్మదగినటువంటి వాడు. తర్వాత ఆయన నిరంతరం 1000 తరముల వరకు కృప చూపించేటువంటి వాడు. నిజమేనంటే కృప చూపిస్తాడు, దయ చూపిస్తాడు, నన్ను కనికరిస్తాడు అని అనుకుంటున్నా. కానీ కింద ఒక మాట ఉంది, తను ద్వేషించు వారిలో ప్రతి వారిని బహిరంగంగా నశింపజేయుటకు వారికి దండన విధించువాడని నీవు తెలుసుకోవాలి. ఈ కింది మాట వదిలేస్తాం. మనం ఏమనుకుంటామంటే అంత కృప చూపించేటువంటి వాడు, దయగలిగినటువంటి వాడు అనుకుంటాం. కానీ ఈ క్రింది వచనాల్లో ఏముందంటే, నీవు ఏమనంటే ఆయన తన్ను ద్వేషించు వారిలో ప్రతి వారిని బహిరంగముగా నశింపజేయుటకు వారికి దండన విధించువాడని నీవు తెలుసుకోవాలి. నీవు నేను తెలుసుకోవాలి. రక్షించబడ్డామలే, దేవుని సన్నిధిలోకి వస్తున్నామలే, దేవుడు మనల్ని నిరంతరం కృప చూపిస్తాడు. ఆయన మరి మహా దయగలిగినటువంటి వాడు, నమ్మదగిన వాడు అనుకుంటాం. కానీ ఆయన విషయంలో, ఆయన ద్వేషించేటువంటి వారి విషయంలో, ఆయన ప్రేమకు దూరమైనటువంటి వారి విషయంలో, ఆయన ఆత్మకు దూరమైనటువంటి వారి విషయంలో, ఆయన సన్నిధిని రుచి చూసి విడిచిపెట్టేటువంటి వారి విషయంలో, ఒకవేళ నీ కుటుంబంలో కలిగినటువంటి సమస్యలను బట్టి, నీకు వచ్చినటువంటి స్వల్పకాల సంబంధమైనటువంటి సమస్యలను బట్టి, అనారోగ్య సమస్యలు బట్టి, ఏదో నాకు ఇది సంభవించింది, ఇక దేవుడి మందిరానికి వెళ్ళింది అని చెప్పేసి, దేవుడు నాకు ఏం చేశాడు అని చెప్పేసి దేవుడిని ద్వేషించినట్లయితే మరేమో కఠినంగా దండన విధించేటువంటి దేవుడుగా ఉన్నాడు. సరే, మరి ఆయన ఎలాంటి కృప చూపిస్తున్నాడు, ఎలాంటి కరుణ చూపిస్తున్నాడు అని చూసినట్లయితే మత్తయి సువార్త 9వ అధ్యాయం 2-3 అంశాలు చెప్పుకొని ముగించుకుందాం.
మత్తయి సువార్త 9వ అధ్యాయం 27-29. ఆయన కనికరం ఎలా ఉంటుందో ఒకసారి 9వ అధ్యాయం 27-29. యేసు అక్కడ నుంచి వెలుస్తుండగా ఇద్దరు గుడ్డివారు ఆయన వెంట వచ్చి, దావీదు కుమారుడా, మమ్మను కనికరించమని కేకలు వేసి, ఆయన ఇంట ప్రవేశించిన తర్వాత ఆ గుడ్డివారు ఆయన వద్దకు వచ్చి, యేసు, నేను ఇది చేయగలనని మీరు నమ్ముతున్నారా అని వారిని అడగగా, వారు నమ్ముతున్నాము ప్రభు అని ఆయనతో చెప్పారు. అప్పుడు ఆయన వారి కన్నులను ముట్టి, మీ నమ్మిక చొప్పున మీకు కలుగురుగా అని చెప్పినంతలో వారి కన్నులు తెరవబడారు. నిజమే, ఇక్కడ ఆయన కనికరం ఏం చేసిందంటే, ఒక గుడ్డివారిని, ఇద్దరు గుడ్డివారి యొక్క మనోనేత్రాలు తెరవబడ్డాయి. ఇక్కడ దేవుని యొక్క కనికరం మన యొక్క ఆత్మీయంగా గుడ్డితనంలో ఉన్నటువంటి మన యొక్క మనోనేత్రాలు తెరవబడటం ద్వారా పాపం నుంచి వేరు చేయబడి దేవుని యొక్క మందిరంలోనికి రాగలిగాము. ఆయన కనికరం ద్వారానే మన దగ్గరికి రాగలిగాము. ఆయన యొక్క మాటలు వినగలుగుతా ఉన్నాము. దేవుని యొక్క సన్నిధి లేకపోతే, దేవుని యొక్క కృప లేకపోతే, దేవుని యొక్క కనికరం కనుక లేనట్లయితే మనం ఏమైపోయేటువంటి వారు. ఆయన అంటాడు కదా, ఉచితముగానే నా యొక్క కృప ద్వారానే మీరు రక్షించబడ్డారన్నాడు. నిజమే, మనం ఏమిచ్చి కూడా ఆయన ప్రేమను పొందలేము. మనం ఎలాంటి ధనం ఇచ్చి కూడా మన యొక్క పాపానికి పశ్చాత్తాపం చెల్లించలేము. ఎందుకంటే మన పాపాలకు విమోచన కోసం మన మీద జాలిపడి తండ్రి అయినటువంటి దేవుడు తన ఒక్కగానొక్క కుమారుని, ఎంతగానో ప్రేమించేటువంటి కుమారుని ఈ లోకానికి పంపించాడు. ఎందుకంటే కాపరి లేనటువంటి గొర్రెల వలె చెదిరిపోయి ఎక్కడో ఉన్నటువంటి మనలను వెతికి రక్షించడం కోసం మనుష్య కుమారుడే ఈ లోకానికి నరరూపధారిగా ఈ లోకానికి వచ్చాడు. ఈ మాట నీవు నేను నమ్మినట్లయితే నిజంగా ఆయన గమనించేటువంటి వారిగా ఉంటాం. ఎందుకంటే ఆయన మన కోసమే వచ్చాడు, ఆయన మన కోసమే బలయ్యాడు, ఆయన మన నిమిత్తమే తన ప్రాణం శిలువలో దారిపోసాడు. ఎందుకు వచ్చాడంటే, ప్రభు నశించిపోతున్న వారిని వెనక్కి రక్షించడం కోసమే మనుష్య కుమారుడు ఈ లోకానికి వచ్చాడు. ప్రభు రావాల్సిన ఆవశ్యకత ఏంటంటే, నీతిమంతుల యొక్క రావట్లేదు కానీ పాపులను వెనక్కి రక్షించడం కోసం వచ్చాడు. ఒకప్పుడు నేను కూడా పాపులమే, ఒకప్పుడు ఎంతో పాపులుగా జీవిస్తున్నాం, ఎంతో మరి సమాజానికి దూరంగా ఉంటున్నటువంటి వారు, సమాజంలో విలువలేనటువంటి జీవితాలు, ఏ విలువ ఉందని మన రక్షించాడు. ఎలాంటి మనలో క్వాలిటీస్ ఉన్నాయని, ఏ అర్హత ఉందని, ఎలాంటి వారమని, మనకున్నటువంటి ధన సంపదల గురించా, మనకున్నటువంటి ఆ యొక్క వాహనం గురించా, మనకున్నటువంటి వెండి బంగారం కాదు కానీ ఆయన యొక్క మన యొక్క హృదయ యొక్క స్థితిని గమనించి, నీవు రక్తంలో పడి పొరుస్తున్నటువంటి నీ స్థితిని చూశాడు అంటాడు. ప్రకటన గ్రంథంలో అధ్యాయం చెబుతా ఉంటాడు, నువ్వు దిక్కుమాలిన వాడను, దరిద్రుడు అని తెలుసుకోక అన్నాడు. చూశాడు, నా దిక్కుమాలినటువంటి దరిద్రుడు అని తెలుసుకోక రక్తపు మడుగులో కొట్టుకొని ఉంటున్నప్పుడు, మనం సిగ్గులేనటువంటి స్థితిలో ఉన్నప్పుడు మన కోసం ఆయన వచ్చేసి మనల్ని ఆ యొక్క రక్తపు మడుగులో నుంచి తీసి పవిత్రపరిచి, పరిశుద్ధపరిచి, పరిశుద్ధులైన రాజులైనటువంటి యాజక సమూహంలో కూర్చుండబెట్టడానికి ఆయన కనికరం చూపించాడు. ఆయన కనికరం వెనక ఎంత మరి దీనమైనటువంటి మన స్థితి దాని. నిజమే, మనం అనుకుంటాం నాకేమి పర్వాలేదులే, నేను ఎంతో హ్యాపీగా ఉన్నాను, దేవుని కనికరం లేకపోతే ఏమవుతుందో అనుకుంటాను. ప్రతి ఒక్కరిని పరిశీలిస్తున్నాడు ఆయన. దేవుని వెతుకోవారు కాదా అని ఆయన ఆకాశం నుండి పరిశీలనగా చూస్తూ ఉంటాడు. కానీ వీరిద్దరు కూడా మరి వారి విశ్వాసాన్ని చూశారట. ఆయన అన్నాడు, ఆయన వచ్చేసి మరి కనికరపడి నీ పాపాలు క్షమించబడినవి అని చెప్పేసి వారికి చెప్పిన వెంటనే వారి యొక్క మనోనేత్రాలు తెరవబడ్డాయి. మరి మన యొక్క మనోనేత్రాలు, వారికి ఈ లోకంలో వెలుగనేది తెలియదు, చీకటిలో జీవిస్తున్నటువంటి వారు. మరి మనం ఎలా ఉన్నామంటే, మనం పాపముల చేత
ద్వారాలు తెరిచాడు. నిజమే, అలాంటి కనికరం దేవుడు చూపించినందుకు ఆయన మనం కృతజ్ఞత కలిగినటువంటి వారిగా ఉండాలి. ఇంకోసారి చూసినట్టయితే మత్తయి సువార్త 14వ అధ్యాయంలోకి రండి. ఆయన కనికరము ఎంతగా బాగు చేస్తుందంటే మరి రోగులను స్వస్థపరిచేటువంటి కనికరం. 14వ అధ్యాయం 14వ వచనం. ఆయన వచ్చి ఆ గొప్ప సమూహమును చూసి వారి మీద కనికరపడి వారిలో రోగులైనటువంటి వారిని స్వస్థపరిచెను. హల్లెలూయా. రోగులైనటువంటి వారిని స్వస్థపరిచాడు. ఇక్కడ శారీరకంగా రోగులైనటువంటి వారు, శారీరకంగా అంగవికలత్వం కావచ్చు, శారీరకంగా గుడ్డితనం కావచ్చు, శారీరకంగా నడవలేనటువంటి స్థితి కావచ్చు, మనం అన్ని కలిగి కూడా అవయవాలు అన్ని కలిగి ఉండి ఆరోగ్యమంతా కలిగి ఉండి ఆత్మీయమైనటువంటి గుడ్డితనంతో ఉన్నటువంటి మనలను, ఆత్మీయమైనటువంటి గుడ్డితనం, ఆత్మీయమైనటువంటి ఎదుగుదల లేదు, దేవుని యొక్క ప్రేమ లేదు, దేవుని యొక్క సహవాసం లేదు, దేవుని మందిరం అంటే వెనుక వేసేటువంటి వారుగా ఉంటున్నాం. అనేక సందర్భాల్లో మనకు వచ్చినటువంటి సమస్యలు తీరిపోయిన తర్వాత, మనం హెచ్చించబడిన తర్వాత, ఒకప్పుడు
ఎదుర్కొనేటువంటి వారుగా ఉంటున్నామా? ప్రార్థన రూపంతో ఎదుర్కొనేటువంటి వారుగా ఉంటున్నామా? ముమ్మారు ప్రార్థించాడట, 7 సార్లు ఆయన కృతజ్ఞతాస్తుతులు చెల్లించాడట. మరి బాగా ఉంది. విలాప వాక్యం 2వ అధ్యాయం 19వ వచనంలో ఉన్న చక్కటి మాట, వేకువజామునే లేచి నీళ్లు కుమ్మరించినట్టుగా కుమ్మరించమని ఉంది. అప్పుడు ఆయన కనికరం చూపిస్తాడు, అప్పుడు ఆయన మాట్లాడుతూ ఉంటాడు. నిజమే, ఇక్కడ వీరి యొక్క మనోనేత్రాలు తెరవబడ్డాయి. ఇంకో చోట చూసినట్లయితే కేకలు వేస్తూ ఉంటారు. 2 మత్తయి సువార్త 20:29 వచనం. ఆయన చక్కగా కేకలు వేస్తూ ఉంటారు, అరుపులు పెడుతూ ఉంటారు. 20వ అధ్యాయము 29 నుంచి 34 వరకు. ఎరుకో నుండి వెలుచుండగా బహుజన సమూహము ఆయన వెంట వెళ్ళినప్పుడు త్రోవ ప్రక్కన కూర్చున్న 2 గుడ్డివారు యేసు ఆ మార్గమున వెలుచున్నాడని విని, ప్రభువా, దావీదు కుమారుడా, మమ్మల్ని కరుణింపుమని కేకలు వేశారు. ఊరకుండుడని జల్లు వారిని గద్దించిరి గాని వారు, ప్రభువా, దావీదు కుమారుడా, మమ్మల్ని కరుణించమని పెద్దగా కేకలు వేశారు. యేసు పిలిచి వారిని పిలిచి, నేను మీకేమి చేయకోరుచున్నానని వారిని అడుగగా వారు, ప్రభువా, మా కన్నులు తెరవమని. కాబట్టి యేసు కనికరపడి వారి కన్నులను ముట్టింది. వీళ్ళిద్దరూ ప్రభు యేసుక్రీస్తు వారు వెళుతున్నటువంటి మార్గం, ఆ మార్గం ప్రక్కన కూర్చొని ఉన్నారట. ఎరుకో నుంచి వెళ్తా ఉంటే అక్కడుండట వాళ్ళిద్దరు కూడా త్రోవ పక్కన కూర్చున్నారు. వీరికైతే దారి తెలియదు, ప్రభు వారు ఎటు వస్తున్నారో ఎటు వెళ్తున్నారో కూడా తెలియదు. కానీ ఆ యొక్క జన సమూహాలు ఆయన వెంబడించి వస్తూ ఉంటే, దావీదు కుమారుడికి జయము జయము, యేసయ్యకి జయం అని చెప్పేసి మాట్లాడుతూ ఉంటే, యేసు ప్రభువుల వారు చేసినటువంటి అద్భుత కార్యాలు, ఆశ్చర్య క్రియల గురించి వారు విని విశ్వాసించారు. వినటం వల్ల విశ్వాసం కలుగుతుందన్నారు. వీరు విన్నారు, ప్రభు చేసినటువంటి క్రియల గురించి విన్నారు, ప్రభు చేసిన అద్భుతమైన కార్యాల గురించి విని వారు దారి పక్కన కూర్చున్నట. పెడుతుంటే ఆ త్రోవ పక్కన కూర్చున్న 2 గుడ్డివారు, వారిద్దరు గుడ్డివారే. వాళ్ళ ఎవరికి మార్గం తెలియదు, ఎటు ప్రక్కన వెళుతున్నాడో తెలియదు, ఎవరు వస్తున్నారో తెలియదు, ఎవరు వెళుతున్నారో తెలియదు. కానీ యేసు ప్రభువులు వారు వెళుతూ ఉంటే వారి కేకలు పెట్టారట. ఏమని కేకలు పెట్టారట? విని, ప్రభువా, దావీదు కుమారుడా, మమ్మల్ని కరుణించమని కేకలు పెట్టారు. అయా, మమ్మల్ని కరుణించయా, ఎన్నో సంవత్సరాలుగా పుట్టుక గుడ్డి వారిగా ఉంటున్నాము, అంధత్వంలో జీవిస్తూ ఉన్నాము, చీకటిలో జీవిస్తూ ఉన్నాము, మాకైతే వెలుగు లేదు, మాకు ఎవరు దారి చూపించేటువంటి వారు లేదు. మా పరిస్థితి ఎలా ఉంది? మా యొక్క చీకటి జీవితం వల్ల, మాకున్నటువంటి ఈ శారీరకమైనటువంటి బలహీనత వల్ల మేము ఈ స్థితిలో ఉన్నామయ్యా. మీరు ఎంతో మందిని బాగు చేసినటువంటి దేవుడు, రక్తస్రావం కలిగినటువంటి స్త్రీని స్వస్థపరిచారు అయా. మరి వంగిపోయి నడుము వంగిపోయినటువంటి స్త్రీ, లేవనైనటువంటి స్త్రీని అయా మీరు స్వస్థపరిచినటువంటి దేవుడు అయా. గుడ్డి వారికి చూపునిచ్చారు, గుడ్డి వారిని నడవగలిగారు, ఊస చేయగలిగినటువంటి వాడు స్వస్థ పొందాడు. 38 సంవత్సరాల నుంచి ఆ కోనేటి వద్ద పడుకున్నటువంటి వాడు అయా నీ మాట విని పరిపెత్తుకొని లేచిపోయాడా. మమ్మల్ని కరుణించయా దావీదు కుమారుడు అని చెప్పేసి కేకలు పెట్టాడు. మరి ఉదయకాల సమయంలో నీవు నేను కేకలు పెడుతున్నావా? లోకం కోసం కేకలు పెడుతున్నావా? అయ్యో నా సహోదరుడికి ఏదో సంభవించింది, అయ్యో నా కుటుంబంలో ఎంతో విపత్తు సంభవించింది, వారు నా మీదకి గొడవలకు వచ్చారు, వీరు నా మీదకి గొడవలకు వచ్చారు, వాళ్ళ మీద స్టేషన్కి వెళ్ళాలి, వీరి మీద కేసులు పెట్టాలి, వాడి సంగతి చూస్తాను, వీడి సంగతి చూస్తాను, ఆమె సంగతి చూస్తాను అని కేకలు పెడితే అదే అంటున్నాడు 9:19, మీ రెక్కలు మీ అరుపులు నేను వింటూనే ఉన్నాను అంటున్నాడు. ఎలా ఉన్నాడట? మన రెక్కలో మన యొక్క అరుపులట దేవుడికి అసహ్యం పుట్టించేవిగా ఉంటున్నాయి. వీడు ఎలాంటి కేకలు పెట్టారట? అయ్యా, మాకు మనోనేత్రాలు తెరువయ్యా, మాకు అంధత్వాన్ని తీసివేయను ఆయన. ఎందుకంటే ఈ లోకంలో ఎంతో నీచమైనటువంటి బ్రతుకుతూ ఉన్నాం, దారి దేశ లేనటువంటి స్థితిలో ఉన్నాం, వెలుగు చూడలేనటువంటి స్థితి, చీకటమయమైనటువంటి స్థితి, అంధకార సంబంధమైనటువంటి స్థితిలో కూర్చొని ఉన్నాం. మాకు ఎవరు దారి చూపించేటువంటి వారు లేరు, మమ్మల్ని స్వస్థపరిచేటువంటి వారు ఎవరు లేరు. నిజమే, ఉదయకాల సమయంలో అది ఎలాంటి వ్యాధి అయినా సరే, ఈ దాంట్లో ఒకవేళ నీకు ఇది అసాధ్యమని చెప్పవచ్చు, కానీ దేవుడు అంటాడు ఇది మానవులకు అసాధ్యమే కానీ దేవుడికి సమస్తం సాధ్యం అన్నాడు. ఎప్పుడు నువ్వు నమ్మితే నువ్వు నమ్మిక మాత్రం ఉంచితే, నమ్మిన దేవుని మహిమను చూస్తా ఉంటాడు. మరియమ్మ గారు మార్తం గారు ఎదురు కూర్చొని కూడా ఏడుస్తూ ఉంటారు. మరియమ్మ గారు యేసయ్య పాదాల దగ్గర కూర్చొని కన్నీరు గారుస్తూ ఆయన చెప్పేటువంటి మాటలు వింటా ఉంది. యేసయ్య విశ్వాసం ఉంచింది. మార్తం గారు ఆ ఇల్లు తిరుగుతూ అక్కడ
అక్కడికి వెళ్ళి ఇదిగోయా ఆయన ఆమె స్వస్థపరిచాడు, ఈయన గారు 4 రోజుల క్రితం వచ్చినట్లయితే మా లాజరు గారు బ్రతికేవాడని చెప్తా ఉంది పక్కింటికి. కానీ మరి ఉత్తమమైనటువంటి దాన్ని ఎందుకుంది ఎక్కడ యేసు పాదాల దగ్గర కూర్చోడు. ప్రభు చెప్పిన మాటలు వింటావు. ఎంతో విధేయత కలిగినటువంటిది, ఎంతో విశ్వాసం కలిగినటువంటిది, ఎంతో భక్తి కలిగినటువంటిది. ఏమైతే ఈ లోక సంబంధమైనటువంటి ఐకిక విచారములతో కూడుకొని అంటా ఉంది కదా, అయ్యా నేనైతే ఎంతో కష్టపడి పనిచేస్తా ఉన్నాను, ఆమె నీ దగ్గర కూర్చొని ఉంది కదా, ఆమె పంపించరాదా ఆమె కూడా చెప్పేసి గర్దిస్తా ఉంది. అప్పుడు అంటాడు కదా, నువ్వు నమ్మితే దేవుని మైకం చూస్తా ఉంటాడు. నువ్వు నమ్మితే నమ్మిన ఎడల దేవుని మైకం చూస్తావు. అప్పుడు 4 రోజులైంది. ఆయన అక్కడ సమాధి దగ్గరికి వెళ్ళి వీరి గురించి ఒకసారి యేసయ్య కన్నీరు గార్చి, ఎందుకంటే ఎంతగానో ప్రేమించినటువంటి శిష్యుడు, వెంబడించినటువంటి వాడు ఎంతగానో మరి వెళ్ళి కన్నీరు గార్చి, ఎందుకంటే ప్రభు గురించి వారు మామూలుగా ఆలోచిస్తున్నాడు. అయినా లోకరక్షకుడని, దైవాంశ సంభూతుడని, సృష్టికర్త అని, ఆది అంతమైనటువంటి దేవుడని అనుకోకుండా మానవులుగా ఆయన క్రియేట్ చేస్తూ ఏమంటారంటే ఆయన గురించి ఏదో తక్కువ చేసి, అయా నువ్వు ఉన్నట్లయితే అంటారు, నువ్వేమున్నట్లయితే, నువ్వు నిజంగా మాయమంటున్నట్లయితే మా సహోదరుడు బతికేవాడు. కానీ అంటాడు మరి ఆ మార్త, మీరు నమ్మితే నా మేము చూస్తారని అక్కడ తిరిగి పేరు పెట్టి పిలిచాడు. ఆ లాజరు మీద కనికరపడి ఎంతో జాలితో ప్రేమతో లాజరు తిరిగి లేచి రాగానే ఆయన అమ్మటే నీ నా జీవితం కూడా ఒకవేళ మృతమైనటువంటి జీవితం అయితే, పనికిరానటువంటి జీవితం అయితే, అలాంటి వారు ఉన్నట్లయితే నీవు మధ్యాహ్నకాల సమయంలో దేవుడు అంటున్నాడు, మొరపెట్టమంటున్నాడు. వాళ్ళిద్దరు కేకలు పెట్టారు. ప్రక్కన ఉన్నటువంటి వాళ్ళు అరిసే ఉంటారు, అరే మీరు పుట్టుకోగుడ్డి వాళ్ళు రా, మీకు చూపు ఎలా వస్తుందిరా, ఈ లోకంలో ఉన్నటువంటి డాక్టర్ గా నీకు చూపు రాదని చెప్పారు, ఇదిగో సర్టిఫికేట్ కూడా ఇచ్చారు, మేము నేను బాగు చేస్తాడని హేళన చేసి ఉండవచ్చు. ఎందుకంటే ఈ రోజుల్లోనే ఇలాంటి శిష్యులు ఉన్నప్పుడు, ఇలాంటి మనుషులు ఉన్నప్పుడు ఆ రోజుల్లో ఇంకా ఇంతకన్నా తెలివైనటువంటి వారు ఉండవచ్చు. ఏమంటారంటే మీకు ఇక చూపు రాదు, పలాని డాక్టరు, ఈఎన్టీ స్పెషలిస్టు ఏమంటే ఆయన చెప్పాడు కదా మీకు చూపు రాదని, మీరు సర్టిఫై చేశారని అంటే యేసయ్యతో కూడా ఉంటారు. అయ్యా ఎందుకయ్యా వాళ్ళు అడుగుతున్నారు, కేకలు పెడుతున్నారు, వాళ్ళు చూపు రాదని ఆల్రెడీ వాళ్ళు చెప్పేసారు. కానీ ఇక్కడ ఆయన అన్నాడు కదా, అంత చక్కగా మాట అన్నాడు, కనికరపడి వారి మీద జారిపడి వారి యొక్క మనోనేత్రాలు తెచ్చాడు. ఎంత ప్రేమ అంటే నిజమే. నీ మీద నా మీద కూడా ప్రభుత్వం ఆయన కనికరాన్ని మనం మర్చిపోయేటువంటి వారిగా ఉన్నాం, ఆయన ప్రేమను మర్చిపోయేటువంటి వారిగా ఉన్నాం, ఆయన కృపను మర్చిపోయేటువంటి వారిగా ఉన్నాం. ఎప్పుడు మరలా జ్ఞాపకం వస్తుందంటే మనకేదన్నా సంభవించినప్పుడు, ప్రాణాపాయకాల స్థితి, ఇక బ్రతకము, నీ కుటుంబంలో జరిగినటువంటి సమస్య, మనకు మితి మీరినటువంటి సమస్యలు వచ్చినప్పుడు, అది అనారోగ్య సమస్య కావచ్చు, ఆర్థిక పరమైనటువంటి సమస్య కావచ్చు, కుమార్తెలకు సంబంధించిన కావచ్చు, మన సంతానానికి సంబంధించినటువంటిది కావచ్చు, ఆ సమస్యను మనం మించిపోయినప్పుడు అప్పుడు దేవుని యొద్దకు వచ్చేటువంటి వారిగా ఉంటాం, వచ్చి దేవుని సన్నిధిలో మోకరించేటువంటి వారిగా ఉంటాం, దేవుని వేడుకునేటువంటి వారిగా ఉంటాం. కానీ ఆయన నీవు ఒకప్పుడు రాలేదని మన మీద నెపములు వేసేటువంటి దేవుడు కాదు. ఒకనొక సమయంలో నేను నీ అక్కర తీర్చాను, నిన్ను బాగుపరిచాను, నిన్ను స్వస్థపరిచాను, నీవు నా మీద వ్యతిరేకించినటువంటి వ్యక్తులని ఏలుబెట్టి చూపించేటువంటి వ్యక్తిగా. ఎన్నిసార్లు ప్రభువును మనం గాయపరిచిన ఆయన తన యొక్క విలువైనటువంటి అమూల్యమైనటువంటి ఆ శిలువ రక్తంతో మనం కడగటానికి ఆయన నిరంతరం చేతులు దాకి దయతో ప్రేమతో ఎదురు చూస్తూ ఉన్నాడు. నా కుమారుడా, నా కుమార్తె అని పిలుస్తున్నాడు. నిజంగా మరి ఆయనకు మనం హృదయాన్ని ఇచ్చేటువంటి వారంగా ఉన్నామా? ఉదయకాల సమయంలో ఒక ప్రశ్న, ఆయనకు నిజముగా యథార్థంగా ప్రభువా నీకు బాగా అయ్యా నన్ను సేవించు, నన్ను కనికరించు, నాలో ప్రతి బలహీనత తీసి, ఏ బలహీనత కూడా నన్ను నిలబడి చేయటానికి అధికారం లేకుండా చేయగలని ఆయన అడగగలిగినటువంటి ధైర్యం, అడగగలిగినటువంటి నమ్మకం, అడగగలిగినటువంటి విశ్వాసం నీకు నాకుండా. వారు కళ్ళు లేనటువంటి వారు, కబోదు లేనటువంటి వారు, వారిలో ఉన్న విశ్వాసం బలమైనది. వారు కేకలు పెట్టారు, ప్రక్కన ఉన్నటువంటి వారు హేళన చేసిన, ప్రక్కన ఉన్నటువంటి వారు వద్దని తోలనాడిన దావీదు కుమారుడు
అందుని గురించి విస్తారంగా ప్రకటించు ఆ సంగతులు ప్రచురణ ఆరంభించగాక ఆయన పట్టణంలో బహిరంగంగా ప్రవేశించగాక చాలండి. ఎంత చక్కటి మాట అంటే, ఒక కుష్ఠరోగి అంటే మనకు తెలుసు, ఊరికి ఎక్కడో దూరంగా వెలివేయబడినటువంటి ప్రదేశంలో కూర్చుండవలసినటువంటి వ్యక్తి. ఆయన ఎవరి దగ్గరకు వచ్చాడు? ఆయన ఎదుట మోకాళ్ళుని, ఎవరి ఎదుట? లోకరక్షకుని ఎదుట, నిన్ను నన్ను సృష్టించినటువంటి సృష్టికర్త ఎదుటకు వచ్చి, ఆయన దగ్గరకు వచ్చి, నిజమే ఈ వ్యక్తి కూడా ఎన్నో సంవత్సరాలు తిరిగి ఉండవచ్చు. ఈయన శరీరంలో ఉన్నటువంటి కుష్టు బయటికి కనిపిస్తా ఉంది, చేసినటువంటి పాపమును బట్టి బహిరంగంగానే కనపడతా ఉంది. ఈ పాప కుష్టులో ఉన్నటువంటి వ్యక్తి శరీరానికి వచ్చినటువంటి ఈ కుష్టు చాలా అసహించుకునేటువంటి వాడు వస్తుందంటేనే ఒక విధమైనటువంటి వాసన వస్తుందని చెప్పేసి, అది ఎక్కడ ఇతరులకి వ్యాపిస్తుందని చెప్పేసి అతను దూరంగా కూర్చుండబెట్టేటువంటి వారు, చాలా దూరంగా కూర్చుండబెట్టేటువంటి వారు. అయితే ఆయన ఎక్కడికి వచ్చి ఆయన ఎదుట మోకాళ్ళుని చూశారంటే, మోకాళ్ళు నుంచి తగ్గించుకున్నాడు. ఎంతో వేదన చెందినటువంటి వాడు, ఎంతో బాధపడినటువంటి వ్యక్తి. ఈ లోకంలో ఈ జీవితం ఎందుకు లేదు, ఇంతమంది ద్వారా నేను అసహ్యం అనిపించుకొని పిలిపించబడినటువంటి వాడను, అసహ్యమైనటువంటి వాడను, ఈ ప్రజలను తోలనాడినటువంటి వాడను, ఈ ప్రజలను దూరంగా ఉంచేటువంటి వాడను, ఈ సమాజంలో నేను జీవించడానికి అర్హత లేనటువంటి వ్యక్తిని. అయినప్పటికీ కూడా లోక రక్షకుడు అనేక మందిని స్వస్థపరిచినటువంటి వాడు ప్రభు యేసుక్రీస్తు వారు అనేకమైనటువంటి ప్రదేశాల్లో ఎంతో మందిని బాగు చేసినటువంటి వాడు, నన్ను బాగు చేయలేడా అని చెప్పేసి ఆ కురవారిలో ఉన్నటువంటి విశ్వాసంతో ఆయన యేసయ్య వరకు వచ్చి మోకాళ్ళుని అన్నాడు కదా. ఏమన్నాడు? ఏమన్నా యేసయ్య, నువ్వు వాళ్ళని బాగు చేశావు కదా, ఆమెను బాగు చేశావు, వాడిని నడిపించావు, వాడికి చూపించావు, నాకు స్వస్థపరచాలా, ఈ కుష్టి వ్యాధి బాగు చేయలేదా అన్నాడా? అంతలేదు. అవునండి. మనమైతే అనేవాళ్ళం, అయ్యా ఇంతమంది దగ్గరికి వెళ్ళాము, ఇన్ని వారాల మందిరానికి వస్తున్నాం, ఇలా చేస్తూ ఉన్నాం, అన్ని చేస్తూ ఉన్నాం, అన్ని కార్యక్రమాల్లో పాల్గొన్నాం, ఉపవాస ప్రార్థనలో పాల్గొన్నాం, నన్ను ఎందుకు స్వస్థపరచాడు? కానీ ఆయన అలా అనలేదు, డిమాండ్ చేయలేదు, వేదం ఆడలేదు, వేదం చూపించలేదు. ఏమన్నాడంటే, మోకాళ్ళుని నీకు ఇష్టమైతే నన్ను శుద్ధిగా చేయగలవు. మోకాళ్ళు ఉన్నాడు, తగ్గించుకున్నాడు, లోబడ్డాడు, దేవుడు మాటకు విధేయించాడు. చూసి నమ్మిన వారి కంటే చూడక నమ్మిన వారు ధన్యులు అన్నాడు. నిజమే, ఈయన విన్నాడు, విని దాన్ని బట్టి నమ్మకం కలిగింది. ఆ నమ్మకంతో దేవుడి సన్నిధిలోకి వచ్చాడు. దేవుడి సన్నిధిలోకి వచ్చి, ఈ యేసయ్య తప్ప నన్ను ఎవరు స్వస్థపరచలేదు, ఇది చివరి ప్రయత్నం, స్వస్థత కలిగితే కలుగుతుంది, ఈయన ద్వారానే కలగాలనుకున్నాడు. ఎంతో నమ్మకంతో వచ్చాడు, ఎంతో విధేయతో వచ్చామన్నాడు. ఏమన్నా యేసయ్యను ప్రశ్నించాడా? ఏమన్నా గట్టిగా మాట్లాడాడా? ఏమన్నా మరి వ్యతిరేకించాడా? లేదు. ఏమన్నాడు? వచ్చి మోకాళ్ళుని, అయ్యా నీకు ఇష్టమైతే నన్ను శుద్ధిగా చేయగలని చెప్పి ఆయన వేడుకున్నాడు. అయ్యా వేడుకోడు, మోకాళ్ళు అంటే నేను పూర్తిగా శాస్త్రాంగపడ్డాయా, నేను శివర దశలో ఉన్నాను, ఈ కుష్టు నన్ను తిరివేస్తూ ఉంది, లోకమంతా తోసివేయబడ్డాను, లోకంలో అసహ్యమైనటువంటి వాడిగా ఉన్నాను, దీనివల్ల నేను ఎంతో వేదన చెందుతూ ఉన్నాను, నా బ్రతుకు భారంగా మారిపోయింది. ప్రభా, నన్ను కరుణించవా, నన్ను స్వస్థపరచవా అని చెప్పేసి ఆయన దగ్గరకు వచ్చి కన్నీరుగా చూడవచ్చు. వేడుకోవడం అంటే కన్నీటితో వేడుకున్నాడట. కన్నీటితో వేడుకొనగా, ఆయన వేడుకొనగా ఆయన కనికరపడి చెయ్యి చాపి వారిని ముట్టి, ఎప్పుడైతే యేసయ్య కనికరం ఆయన్ని ముట్టి వారిని ముట్టాడో, ఆ వ్యక్తిని ముట్టాడో, ఆ యవనస్తుని ముట్టాడో, ఆ కుమారుని ఎప్పుడైతే ముట్టాడో, యేసు ప్రభువు వారి యొక్క చెయ్యి ఎప్పుడైతే వారిని తాకిందో, వెంటనే వారి కుష్ఠరోగం వారిని విడిచారు కనుక వాడు శుద్ధులయ్యారు. ఎందుకంటే నీ చూపు చాలయ్యా. ఏమన్నాడు? నీ చూపు చాలయ్యా, నీ
స్పర్శలు, ఆయన మాటలు, చక్కటి పాట కూడా ఉంది. ఎంతగా మరి ఆయన చాపగానే ఆయన యొక్క ఆత్మ అమ్మటే ఆయనలో ఉన్నటువంటి ఆ కుష్ఠరోగం వాడిని విడిచిపోయింది. శుద్ధుడైపోయాడు. శుద్ధుడైపోయిన తర్వాత ఆరోగ్యం వచ్చేసింది కాదని చెప్పేసి ఇతను వెళ్ళిపోయాడు. మనమైతే ఏం చేస్తామంటే అంతా కలిగిన తర్వాత వెళ్ళిపోతాం. కానీ దేవుడు మర్చిపోయేటువంటి వారిగా ఉంటారు. కానీ ఇతను మాత్రం ప్రభు ఏం చెప్పాడంటే నీ వెళ్ళి అక్కడ వారికి కనిపించుకొని అక్కడ కనపడన్నాడు. ఫిట్నెస్, ఒకప్పుడు దూరంగా ఉన్నటువంటి వ్యక్తి, ఒకప్పుడు ఎంతో వేదన చెందినటువంటి వ్యక్తి, ఒకప్పుడు పాపంలో జీవించినటువంటి వ్యక్తి, ఒకప్పుడు పాపంలో జీవించడం వల్ల ఇతనికి కుష్టి వచ్చింది కనుక దూరంగా పెట్టినటువంటి వ్యక్తి ఇప్పుడు నేను శుద్ధుడయ్యానని చెప్పేసి ఏ సమాజం అయితే నిన్ను అసహించుకుందో, ఏ సమాజంలో ఉన్నటువంటి వ్యక్తులైతే నిన్ను తోలనాడారో వారి దగ్గరికి వెళ్ళి అక్కడ కనిపించి వారి చేయవలసినటువంటి విషయాలన్నీ కూడా చెప్పి మోషే నియమించినటువంటి కాలంలో అక్కడ సమర్పించుకొని చెప్తే అతనంతా ఇతను వెళ్ళి సీక్రెట్ గా చెప్పమన్నాడు. కారణం ఏంటంటే ఆ రోజుల్లో ప్రభు యేసుక్రీస్తు వారు ఎక్కడికి వెళ్ళిన జనం తండోపతండాలుగా వస్తూ ఉన్నారు. ప్రభు మనల్ని వెళ్ళడానికి కూడా ఖాళీ అయినటువంటి ప్రదేశం. ఆయన ఎక్కడికి వెళ్ళినా సరే జనం విపరీతమైనటువంటి జనం. ఎందుకంటే ఆయన చేస్తున్నటువంటి స్వస్థతలు, అద్భుత కార్యాలు, ఆశ్చర్యక్రియలు చెప్పనవి కానటువంటివి. ఆ పరిస్థితుల్లో అందుకని చెప్పాడు అన్నమాట, మీరు వెళ్ళి జాగ్రత్తగా మరి ఎవరికి తెలియకుండా ఉండి వాటికి మాత్రమే చెప్పమంటే ఇతను ఏం చేశాడంటే మరి ఇతనికి ఆనందం ఆగుతుందండి. నేను స్వస్థత పొందాను, మరి నాకు ఆరోగ్యం వచ్చింది, ఎంతో కాలంగా ఉన్నటువంటి నా బలహీనతలన్నింటి కూడా యేసయ్య కొట్టేశాడు, నాకు సంపూర్ణమైనటువంటి స్వస్థతని ఇచ్చాడని చెప్పేసి వెంటనే మరి వెళ్ళి సాక్షి చెప్పుకున్నాడు. ఎక్కడికి వెళ్ళాడంటే అయితే వాడు వెళ్ళి అందరి గురించి విస్తారంగా ప్రకటించుటకును ఆ సంగతి ప్రచురణ చేయటకును ఆరంభించిన కనుక ఆయన పట్టణంలో బహిరంగంగా ప్రవేశింపలేక వెలుపట అరణ్యంలో ఉండేది. చూశారండి, యేసు ప్రభువుల వారు రావడానికి కూడా ఖాళీ లేనంత విస్తారమైనటువంటి జనం వచ్చారు. కానీ మన మందిరం ఎంత విస్తారమైనటువంటి మందిరాన్ని దేవుడు మనకు అనుగ్రహిస్తే మనం వెళ్ళి కనీసం ఆ కుష్ఠవ్యాధి కలిగినటువంటి వారైన స్వస్థత మంది దేవుడిని మహిమపరుస్తూ అనేక మందికి సాక్ష్యంగా నిలబడి అనేక వేల మందిని దేవుడి యొక్క నడిపించాడు. ఇన్ని సంవత్సరాలను చూస్తున్నాం. మందిరాన్ని ఎన్నోసార్లు వస్తున్నాం, ఎన్నో ఆనందం, ఎన్నో ఉపవాసాలు. కానీ మరి ఎంతమందికి మనం స్వాగతం అందించగలిగాం? పక్కన ఉన్నటువంటి వారికి చెప్పగలిగామా యేసయ్య మాటలు? నీ పక్కన ఉన్నటువంటి నీ తోటి వారికి, వేదనలో ఉన్నటువంటి వారికి, బాధలో ఉన్నటువంటి వారికి, కష్టాల్లో ఉన్నటువంటి వారికి ప్రభువుని పరిచయం చేశావా? ప్రభు దగ్గర రండి, మన విన్నపాలు దేవుడి సన్నిధిలో తెలియజేద్దాం. మనకు ఉన్నటువంటి సమస్యలు తీర్చేటువంటి దేవుడు, మనకు కాపాడేటువంటి దేవుడు ఉన్నాడని ఏ రోజైనా చెప్పావా? ఒకవేళ చెప్పకపోతే ఇంకా సమయం ఉన్నప్పుడే దేవుని యొక్క సన్నిధిలో మన ఇతరులను ఆయన మందిరాన్ని నడిపించేటువంటి వారిగా ఉండాలి. కనీసం వారంలో ఒకసారి, కనీసం నెలకొకరిని పరిచయం చేసిన ఇక్కడ ఉన్నటువంటి ఈ మందిరం కొత్త జనం విస్తారమైనటువంటి జనం. కారణం ఏంటంటే వాడు స్వస్థత పొందాడు, ఆరోగ్యం పొందాడు, వాడు ఉన్న బాధలన్నీ పోయి వెళ్ళిపోవచ్చు కదా. ఎక్కడికి వెళ్ళారు వాడు? అనేకమైన ప్రదేశాలు. వారు ఎవరైతే దూషించారు, ఎవరైతే హేళనగా మాట్లాడారు, ఎవరైతే తక్కువగా చూశారు, ఎవరైతే పైకిరానటువంటి వాడు, ఎవరైతే ఎన్నికైనటువంటి వాడు అని చెప్పారో వాళ్ళ దగ్గరికి వెళ్ళి కనిపించాడు. అయ్యో వీడు దూరంగా కూర్చునేటువంటి వాడు, ఎంతో దీనమైనటువంటి స్థితిలో ఉన్నటువంటి వాడు, వీడు కుష్ఠరోగంతో బాధపడేటువంటి వాడు కదా, ఇలాంటి వాడు అని చెప్పేసి వాళ్ళకే ఆశ్చర్యం కలిగేటట్టుగా దేవుడు మరి వారిని మార్చాడు. ఆయన ఆ కుష్ఠవ్యాధి కలిగినటువంటి వాడు ఎంత దీనంగా వెళ్ళి తను మరి స్వస్థత పొందిన తర్వాత దేవుడు మర్చిపోలేదు, దేవుడు సన్నిధి రాకుండా ఉండలేదు. ఏం చేశాడట? వెళ్ళి అనేక మందికి సాక్షాత్తంగా కనపడేసరికి అనేక కొన్ని వేల మంది జనం తండోపతండాలుగా వచ్చేసరికి అక్కడ
ఏసైనానికి ఖాళీ లేక మరి జనం ఎక్కడ పడితే అక్కడ అవిశ్రాంతిగా ఆ ప్రభు వెళ్ళి అరణ్య ప్రదేశంలో కూడా వెళ్ళాల్సిన పరిస్థితి ఏర్పడింది. మరి మన మందిరం మన పరిస్థితి ఎలా ఉంది? నీవు నేను ఎంతగా ప్రేమించినటువంటి దేవుడు, అంత కనికరించేటువంటి దేవుడు ఉన్నప్పుడు ఆయన మాటలను ఇతరులకు వినిపిస్తూ ఉన్నామా? ఆయన ప్రేమను చూపిస్తూ ఉన్నామా? ఎంత జాలి చేయించేటువంటి దేవుడు. ఆ ప్రేమను నిజంగా మనం మర్చిపోయే వారం అయితే దేవుడు మన ఎలా జాలిపడేటువంటి దేవుడు. ఎన్నిసార్లు ధిక్కరించామో, ఎన్నిసార్లు వ్యతిరేకించామో, ఎన్నిసార్లు ఆయన సన్నిధికి దూరం అయ్యామో, అయినా కానీ ఆయన ప్రేమ మనల్ని కనిపెడతా ఉంది. ఆయన కనికరం మనల్ని ఆదరిస్తా ఉంది. నీ ప్రేమను ఆదరించెను, సమయోచితమైన నీ కృపయే నన్ను దాచి కాపాడెను. నీ కృపయే దాచి కాపాడెను. నీ ప్రేమే నన్ను ఆదరించెను. చీకటి గడతాలలో కృంగిన వేళలో ఉదయించెను నీ కృపణాయలలో. చెదరిన మనసే నూతనమాయన. ఉదయించెను నీ కృపణాయలలో. చెదరిన మనసే నూతనమాయన. మరుగడయే మరో మలుపు తిరిగేనా. మరుగడయే మరో మలుపు తిరిగేనా. నీ ప్రేమే నన్ను ఆదరించెను. మనసోచికమైన మంద సమానికై సజీవయాగమై యుక్తమైన సేవకై ఆత్మాభిషేకముతో నన్ను నింపితివా. సజీవయాగమై యుక్తమైన సేవకై ఆత్మాభిషేకముతో నన్ను నింపితివా. సంక్షేమమే నా ప్రాణమాయనా. సంక్షేమమే నా ప్రాణమాయనా. నీ ప్రేమే నన్ను ఆదరించెను. నీ ప్రేమే నన్ను ఆదరించెను. ప్రార్థించును. ప్రేమగల మా తండ్రి, కృపగల మా నాయన, మీ పాదాలు